네, 여러분 안녕하세요. 방울방울입니다. 어제 눈이 와가지고 윗지방으로 눈이 많이 와서 기온이 뚝 떨어져서 새벽에는 저희 제가 집에 들어올 때까지는 영하 한 3도까지 떨어졌는데 아침에 영하 6도까지 떨어진다고 그러더라고요. 지금 아침에 이제 저 일어났는데요. 아침 바깥 온도가 얼마인지 확인을 하겠습니다. 지금 계속 온도가 뚝뚝뚝뚝 떨어지는 게 보이죠. 지금 6도 밖에 지금 현재 아침 온도가 몇 도가 나올까요? 몇 도가 나올지 한번, 몇 도까지 떨어질지 한번 기다려 보겠습니다. 네, 영하로 떨어지기 시작하네요. 네, 영하 1.7도, 8도 계속 떨어집니다. 영하 2도. 네, 온도가 계속 떨어지고 있죠. 영하 2.6도. 네, 떨어지는 속도가 조금 줄어들었습니다. 오, 영하 3도 넘어갔어요. 어머나, 어떡해. 바람에 올려놓은 온도계가 떨어졌습니다. 아이고, 다행히 톰 사이로 떨어져가지고 주소로 내려가지도 않아도 될 것 같네요. 여기다가 추우니까 창문을 얼른 닫겠습니다. 제가 이거 창문을 닫아놓고 하는 이유가 있어요. 네, 3.4도에서 더 이상 온도가 내려가는 게 스탑 됐습니다. 그런데 이렇게 창문을 열어 보겠습니다. 이렇게 열어 놓으면은 온도에 변화가 있더라고요. 마이크가 걸려가지고요. 네, 온도가 올라가고 있죠. 와, 춥습니다. 네. 지금 창문을 열어 놓으니까 온도가 계속 올라가고 있죠. 여기도 거리대라서 그래도 아까 영하 3도 이상이었는데 창문을 열어 놓으니까 어때요? 영하 1.6도, 5도 왔다 갔다 하죠. 네. 왜 기온이 추우면 베란다 창문을, 베란다에 아이들 두고 계시는 분들 거실에 베란다 창문을 조금 열어 놓으라는지 알겠죠. 여기 실내 안에 있는 온도가 밖으로 나가서 그 온도를 조금 맞춰준다는. 저는 어저께요, 이렇게 속에 한지를 덮고요, 밖에는 맞는 사이즈 담요가 없어갖고 목욕 타월을 덮어놨어요, 애들. 여기 덮은 안쪽 온도는 얼마나 되는지 한번 확인해 보겠습니다. 조금 덮어놨다가 저기 온도가, 와, 아이들 안 얼었는가 모르겠어요. 얼었나봐요. 어떡해요. 이 덮어놓고 버틸 수 있는지 실험해 보려고 하다가 아이들 다 얼은 거 아닌지 모르겠어요. 어떡해요. 걱정됩니다. 아침 아이들 지금 거리대에 올라가서
온도를 보니까 아 내가 영하 3도 나와요. 아이들 다 얼었나봐요. 어떡해요. 어머나 어떡해. 영하가 어떻게 이렇게 많이 떨어질지 몰랐어요. 아이들 다 얼었나봐요. 어머나 어떡해요. 아이들 엄청 추워 보여요. 어머나 얘네들 다 얼은 것 같아요. 너무 추워가지고요. 이런 실험을 하지 말라 했는데 지금 영하 3.8도예요 여기가. 어저께 들여놔야 되는데 못 들여놔가지고 아이들 다 얼었나봐요. 어머나 어떡해. 일단 아이들 너무 추우니까 안으로 피시시킬게요 여러분. 오늘 베란다 거리대 소식 여기까지 전하고 아이들 안으로 드리겠습니다. 아고 다 얼었나봐요 애들이. 잠깐만요. 다 얼었나봐요. 이거 레드베리는 완전히 얼은 것 같고요. 녹용은 모르겠어요. 그리고 왁스는 괜찮아 보여요. 휴밀리스도 생각보다 괜찮은 것 같고요. 멜로우 옐로우도 그렇고요. 여기 석연화 금도 수연도 여기 블루 스프라이즈도 괜찮은 것 같아요. 그런데 정야는 아닌 것 같죠. 그리고 애심도 괜찮은 것 같고요. 여기 그 뭐지 악무는 어른 것 같아요. 뭐 여기 만손초 아기들은 얘네들은 되게 튼튼한 것 같은데 까딱 없는 것 같기도 하고, 여기 블루 스프라이즈도 꽤 냉해 피해를 입은 것 같지는 않아요. 그리고 어머나 여기 이거 만손초인데 색깔이 입장이 얼은 것 같아요. 반짝거리면서. 라울도 언 것 같지는 않는데 모르겠어요. 금방 들여놔가지고 이따 들어와가지고 어떻게 되는지 봐야 될 것 같은데요. 요거 지금 핑크 핑크 크리스타. 우리 고성의 종임 언니가 선물 주신 건데 얘는 그래도 까딱 없는 것 같아요. 보여지기로는요. 그리고 네, 생각보다 까라솔은 까딱 없어요. 네, 까라솔 온 것 같진 않아죠. 안 흐르는 것 같아요. 그리고 요거 물녹음도 괜찮고요. 석연화금들 이꼬지 애기들도 안 흐른 것 같아요. 얼은 거는 표시가 나요. 입장이 투명하면서 얼었는 표시가 나더라고요. 이것도 하월금도 괜찮은 것 같고요. 치와와 금 모르겠어요. 아까 그 바깥에 덮어놓은 속에도 영하 3도, 3.8도, 3도 이렇게 나왔어요. 영하 4도까지는 애들이 까딱 없다 하던데. 여기 까라솔도 까딱 없는 것 같고. 근데 요거랑 또 요거 자꾸 심다가 하나 떨어져서 따로 심어놨는데
얘랑은 색깔이 조금 다른 것 같은 거 보니까 얘는 어른 것 같아요. 어른 것 같아요. 어른 것 같아. 모르겠어요. 어떡하죠? 새벽에 들어와가지고 얘도 쏜노즈인데 아까 들을 때 그 입장이 살얼음이 얼은 것 같은 그 정도로 반닥거리는 것 같았거든요. 지금 방 안으로 들어왔는데 금세 괜찮은 것 같은데요? 네. 와, 생각보다 아이들이 우리가 생각했던 것보다 애들이 더 추위에 센 것 같아요. 지금 아흥무는 확실히 입장이 얼었어요. 여기 정야랑 아흥무랑 네, 아흥무랑 그리고 레드베리는 확실하게 얼은 게 맞는 것 같아요. 입장의 색깔이 완전히 변했어요. 지금 투명하게 변해버렸어요. 완전히 얼었나 봐요. 얘네들은 정말 추위에 약한 것 같아요. 다른 아이들은 보니까 그게 괜찮은 것 같아요. 그게 죄송합니다. 김 목사님이라는 그분이 목사님께서 다육이 아이들을 많이 키우는데요. 그 영상을 보다 보니까 다육이들은 겨울이 되면은 다육이뿐만 아니라 뭐 식물들은 거의가 그렇대요. 겨울을 버텨내고 겨울을 나는 월동하는 식물들 있잖아요. 우리 뭐 배추 이런 것들도 겨울 동안 월동하면 봄동들 이런 배추들 월동하잖아요. 그리고 이런 그 겨울 동안 마르지 않고 계속 살아있는 이런 식물들은 식물들이 자기 몸 자체에서 그 부동 단백질이라는 거를 스스로 만들어낸대요. 우리 그 겨울에 차 얼지 말라고 냉각수 속에 부동액 넣잖아요. 안 넣는 거. 얼지 말라고 부동액을 겨울에는 그 냉각수를 다 교환해 주잖아요. 그런 것처럼 그 부동액을 넣어야지 차도 얼지 않아서 아침에 시동도 잘 걸리고 추울 때 영하일 때도 괜찮잖아요. 그렇게 계절이 바뀌고 날이 추워지면 제일 먼저 차량에 그 부동액 점검하죠. 더 뽑고 새로운 얼지 않는 그런 냉각수로 교체를 하듯이 얘네들은 몸 안에서 스스로 부동 단백질이라는 걸 만들어낸대요. 그리고 몸속에 겨울을 나기 위해서 얘네들은 스스로 포도당을 만들어서 몸에 축적을 한대요. 그래서 그냥 맹물은 얼지만 설탕물이 타져 있는 이런 물들은 웬만큼 추워도 빨리 안 온대요. 그래서 얘네들은 몸속에 포도당을 만들어서 축적해 가지고 얼지 않는 자기 그 방어 그런 장치를 스스로가 한대요, 애들이. 그래서 웬만큼 추위에는 영하 뭐 4도, 5도 뭐 그 정도 갖고는 애들이 얼지 않고 스스로 그냥 살 수 있대요. 직접적으로 뭐 서리를 내려서 맞거나 이러지만 않으면 위에 뭐 신문지를 살짝 덮어준다든지 그리고 뭐 어떤 건물 밑에 피해만 있으면 따뜻한 곳에 들어오지 않아도 얘네들은 스스로 살아남는데요. 요거 보이시죠? 이거 보세요. 이거 보세요. 밖에 있다가 아이들 들어왔더니 이거 끝에 이슬방울이 제 방이 너무 따뜻하거든요. 따뜻하니까 이슬 방울들이 맺혔는데 얘네들 얼어서 냉해 피해 완전히 입어가지고 입장들 다 녹아내리는 거 아닌지 모르겠어요. 일단은 이거 보세요. 밖에 있다가 안에 들어오니까 너무 차갑다가 따뜻한 데 들어오니까 막 방울방울 저절로 이슬이 생겼어요. 이슬이. 아까 없었거든요. 입장이 얼어서 반닥반닥거렸거든요. 여기 막 이슬이 맺히네요. 와, 제가 이거 사실은 아이들 실험하려고 놔둔 게 아니라 이렇게까지 떨어질지 몰랐어요. 제가 지난번에 있어 보니까 영하 한 아직까지 그렇게 영하권까지는 안 내려갔는데 뭐
영하 한 2도 이 정도 내려가면은 저거 덮고 이불 덮고 바람 안 들어가면 그 안에는 뭐 0도나 영상 1도 이 정도로 유지가 되는 것 같으면 괜찮을 거라고 생각을 했거든요. 그래서 안 들여놨는데 어젯밤에 기온이 너무 많이 떨어졌나 봐요. 일단 얘네들은 어떻게 되는지 지켜보면서 다음에 여러분들께 소식 전해드릴게요. 어떻게 되었는지요. 아이들 거의 다 농장으로 다 그 키핑장으로 이사 갔는데 이 아이들은 그냥 제가 그 방 창틀에 올려놓고 또 거리대에 내놨다가 기온 떨어지면 창틀에 내려놓고 아침에 눈 뜨면 눈 맞춤하고 제가 손길 계속 주려고 이렇게 한 조금 이제 놔둔 아이들인데 어저께 제가 간수를 잘 못해갖고 까딱 잘못하면 한 방에 후루룩 보내게 됐을 수도 있을 것 같았네요. 일단 아이들이 어떻게 변하는지 잘 지켜보고요. 어떻게 되었는지 여러분들께 소식 전해드릴게요. 예, 화요일날 아침 기온이 뚝 떨어진 영하로 아침에 거리대에서 한 대 짬을 잔 아이들의 소식이었습니다. 지금까지 방울방울이었습니다. 여러분 안녕히 계세요.